와, 여기는 뭐야? 저기 매장, 여기 카페, 여기는 그냥 나 원래 원래 가구 이렇게 해놓고 있잖아요. 먹을 수 있는데 그런 데였을 거예요. 보자. 현영 레이 아닌가 저거? 현영 레이터잖아. 형님! 형님, 서로 왔네. 손이 좀 서로 주는 거지. 청개미 채널을 하고 있는 이천 반갑습니다. 겸손하게 형 채널명이 천개미. 정개미. 네, 맨날 개미처럼 일하는데 죄송해요 아직 텐트를 못 쳤어요.